ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ދަންފަޅީގެ ޝަރަފްވެރި މެހެމާން، އިންސާފްވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރީން އަދި އަޅުގަނޑެކޭވެސް އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އިންޑިޔާގެ މުއްސަނދި މަހުޖަނު މުކޭޝް އަމްބާނީގެ ދަރިފުޅު އާނަންދް އަމްބާނީ ކައިވެނިކުރުމަށްފަހު، އޭނާގެ މާމުއި ހަނދުގެ ދުވަސްތައް ހޭދަކުރަން އައީ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ އޮންނަ މަކުނުދޫ ފަޅުގަވާ ރިސޯޓަކަށް. މި ރިސޯޓުގަ އޭނާގެ މާމުއި ހަނދުގެ ދުވަސްތައް ހޭދަކުރަމުން ގޮސް، އެއްދުވަހު އޭނާ ޖެޓްސްކީއެއްގަ މަކުނުދޫއަށް ޒިޔާރަތްކުރި. އަދި މަކުނުދޫއިން އޭނާ މުސަޅަކާ ކުކުޅެއް ގަތް. އާނަންދް އަމްބާނީ ވިދާޅުވާ ގޮތުގަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަވާ ކޮންމެ ރަށަކީ ފަތުރުވެރިކަން ކުރުމަށް ލިބިފައިވާ ޖަވާހިރެއް، ރަންމުތެއް، އަލިމަހެއް. ކަންދިމާވި ގޮތުން މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ރަށު ފަތުރުވެރިކަން ތަރައްގީކުރުމުގަ ދިވެހިރާއްޖެ ޚާއްޞަވާ ގޮތްތައް މި މައުޟޫޢަށް. އާދެ، އަޅުގަނޑުމެން ދިވެހިންގެ އެންމެ ބޮޑު އެކްސްޕޯޓަކީ އަޅުގަނޑުމެންގެ މި ގުދުރަތީ ރީތިކަމޭ ބުނުމަކުން ދޮގަކަށް ނުވާނެ. އެހެނީ، އަޅުގަނޑުމެން ބޭރުގެ މީހުންނަށް މި ވިއްކަނީ އަޅުގަނޑުމެންގެ މި ގައުމުގަވާ ބޯކިރުފޮދެއްހާ ހުދު ތުނޑިތައް. އަޅުގަނޑުމެން މި ވިއްކަނީ އަޅުގަނޑުމެންގެ ދިވެހި ގައުމުގަވާ ބިއްލޫރިކޮޅެއްހާ ސާފު މޫދު. އަޅުގަނޑުމެން އެމީހުންނަށް މި ދައްކާދޭން މިއުޅެނީ އަޅުގަނޑުމެންގެ ކަނޑުފަޅުތަކާ ފަރުތަކާވާ ކުލަރީތި، ކުލަގަދަ މުރަކަތައް. އެމީހުންނަށް މި ވިއްކަނީ އަޅުގަނޑުމެންގެ މި ފަރުތަކުގަވާ ރީތި މަސްމަހާމެހީގެ ނެށުންތައް. ދަންނަވަންތޯ؟ ރިސޯޓްތަކުގަވާހާ ރީތި މޫދުތައް އަޅުގަނޑުމެންގެ މި ދިރިއުޅޭ، މީހުން ދިރިއުޅޭ ރަށްތަކުން ވެސް ފެނޭ. ރިސޯޓްތަކުގެ ފަރުތަކުން ފެންނަ ރީތި ކުލަވަރު އަޅުގަނޑުމެންގެ ކޮންމެ މީހުން ދިރިއުޅޭ ރިސޯޓެއްގެ ފަރުތަކަށް ބަލާލުމުން ވެސް ފެނިގެންދޭ. މިކަމުން އަޅުގަނޑުމެންނަށް މި ހާމަވަނީ ރިސޯޓްތަކެކޭ އެއްފެންވަރެއްގެ ގުދުރަތީ ރީތިކަމެއް އަޅުގަނޑުމެންގެ އެންމެ އާދައިގެ މީހުން ދިރިއުޅޭ ރަށްތަކަށް ވެސް ލިބިފައިވާކަން. މިކަމުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އާދެ، ރަށު ފަތުރުވެރިކަން ކޮށްގެން ވެސް، ރަށު ފަތުރުވެރިކަމަށް އައިސްގެން ވެސް މި ދިވެހިރާއްޖެ އާދެ، މޯލްޑިވްސް ތަޖުރިބާކޮށްލެވޭނެކަން. އެހެންކަމުން، ރަށު ފަތުރުވެރިކަން ތަރައްގީކުރުމުގަ ދިވެހިރާއްޖެ ޚާއްޞަވެފައިވަނީ އަޅުގަނޑުމެންގެ ގުދުރަތީ ރީތިކަން ރިސޯޓަކަށް މީހުން ދިރިއުޅޭ ރަށަކަށް ތަފާތު ނުވާތީ. އާދެ، އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކީ ތަފާތު އިންސާނެއް. އަޅުގަނޑުގަ ހުންނަ ސިފަތަކެއް ނޫން ތިޔަ ބޭފުޅުންގަ ހުންނާނީ. ހަމަ މިބީދައިން އަޅުގަނޑުމެންގެ މީހުން ދިރިއުޅޭ ރަށްތަކަކީ ވެސް ތަފާތު ރަށްތަކެއް. އެއްރަށެއްގަ ހުންނަ ސިފަތަކެއް އަނެއްރަށަކުންނެއް ނުފެންނާނެ. އެއްރަށަކުން ފެންނަ އާދަތަކެއް އަނެއްރަށަކުންނެއް ނުފެންނާނެ. ޚުދު އެއްރަށުން ގަރުދިޔަ ކައްކާ ގޮތަށް އެހެން ރަށަކުން ގަރުދިޔައެއް ވެސް ނުކައްކާނެ. މިކަމުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކޮންމެ ރަށަކީ ވެސް ތަފާތު ރަށެއްކަން. އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށަކަށް ޒިޔާރަތްކޮށްލުމުން ވެސް އަޅުގަނޑުމެންނަށް ތަޖުރިބާކޮށްލެވޭނީ ތަފާތު ތަޖުރިބާއެއްކަން. އެހެންކަމުން، ރަށު ފަތުރުވެރިކަން ތަރައްގީކުރުމުގަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ޚާއްޞަވެފައިވަނީ އަޅުގަނޑުމެންގެ ކޮންމެ ރަށަކީ ވެސް ތަފާތު ރަށަކަށްވާތީ. އާދެ، މިއަދު ބޭރު މީހެއްގެ ގާތު މޯލްޑިވްސްއޭ ބުނުމުން އެމީހުންގެ ހިތަށް އަރާނީ މީ ޒިޔާރަތްކުރެވޭނެ ތަނެއް ނޫނޭ. މިއަދު މޯލްޑިވްސް ވިއްކިފާ މިއޮންނަނީ މުއްސަނދި މަހުޖަނުން އާދެ، މިލިއަނަރުންނާއި ބިލިއަނަރުން އަންނަ ގައުމެއްގެ ގޮތުގަ. ނަމަވެސް، އެއީ ރިސޯޓްތަކަށް އަންނަ މީހުން އިނގޭތޯ. ރިސޯޓްތަކުގަ 1000، 2000 ޑޮލަރު ދީގެން ތަންތަނު 1000، 2000 ޑޮލަރު ކޮންމެ ރެއަކު ހޭދަކޮށްގެން އުޅޭ މީހުންގެ ވާހަކަ އިނގޭތޯ. ނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން ރަށަކަށް އައިސްނަމަ، އެ ރަށެއްގަ ހޭދަކުރަން ޖެހޭނީ އެންމެ ގިނަވެގެން ވެސް ދުވާލަކަށް 300 ޑޮލަރު. މިކަމުން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ، ބޭރުގެ މެދުފަންތީގެ މީހުންނަށާ ދަށުފަންތީގެ މީހުންނަށް ވެސް އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކޮށްލެވޭނެކަން. ދުނިޔެމަތީގަ މިވާ ސުވަރުގެ އެމީހުންނަށް ތަޖުރިބާކޮށްލެވޭނެކަން. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ އަދަދު އިތުރުވެގެން ދާނެ. އެއީ މި ގައުމުތަކުގަ އުޅޭ މެދުފަންތީގެ މީހުންނަށް ވެސް މި ސުވަރުގެ ޒިޔާރަތްކޮށްލާ އަޅުގަނޑުމެންގެ މި ރީތިކަން ތަޖުރިބާކޮށްލެވޭތީ. އެހެންކަމުން، ރަށު ފަތުރުވެރިކަން ތަރައްގީ ކުރުމުގަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ޚާއްޞަވެފައިވަނީ، މި ދިވެހިރާއްޖެއަކީ ރަށު ފަތުރުވެރިކަމުގެ ސަބަބުން އަންނަން އަގުހެޔޮ ތަނަކަށް ވެފައިވާތީ. އާދެ، ރަށު ފަތުރުވެރިކަން ތަރައްގީ ކުރުމުގަ ދިވެހިރާއްޖެ ޚާއްޞަވެފައިވަނީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މުއްސަނދި ސަގާފަތުން. ދަންނަވަންތޯ؟ ދިރާސާތަކުން ދައްކާ ގޮތުގަ ފަތުރުވެރިންގެ ތެރެއިން 40% ފަތުރުވެރިން މި އަންނަނީ މި ދިވެހިރާއްޖޭގެ ސަގާފީ މުއްސަނދިކަން ތަޖުރިބާކޮށްލުމަށްޓަކާ، އަޅުގަނޑުމެން މިކުރާ ސަގާފީ މަސައްކަތްތައް ދެކިލުމަށްޓަކާ، އަޅުގަނޑުގެ ފަހަތުން އެ ފެންނަ ތަފާތު މަސައްކަތްތައް ބަލާލުމަށްޓަކާ، އަޅުގަނޑުމެން ރޯނު ވަށާ ގޮތް ބަލާލުމަށްޓަކާ، އަޅުގަނޑުމެން ކަސަބު ބޯވަޅު ގަތާ ގޮތް ބަލާލާ، އެފަދަ ކަސަބު ބޯވަޅުލީ ލިބާހެއް ގަންނަން ވެގެން، އެމީހުން މި ރާއްޖެ މި އަންނަނީ ދިވެހިން މަސްވެރިކަން ކުރާ ގޮތް ބަލާލުމަށްޓަކާ، އެމީހުން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް އަންނަނީ ދިވެހިރާއްޖޭގަ ލިޔެލާ ޖަހާ ލާފެން ކުރާ ގޮތް ބަލާލާ، ލިޔެލާ ޖަހާފައިވާ ރީތި އެއްޗެއް ގަތުމަށްޓަކާ. ދަންނަވަންތޯ؟ މި ސަގާފީ ރީތިކަމަކީ އެތާ އޮންނަ ރިސޯޓަކަށް ގޮސްގެން ފެންނާނެ އެއްޗެއް ނޫން. މި ސަގާފީ ރީތިކަން ފެންނަން އޮންނާނީ މީހުން ދިރިއުޅޭ ރަށަކަށް ގޮސްގެން. އެރަށުގަ މި ސަގާފީ މަސައްކަތްތައް ކުރާ މީހުން އެ މަސައްކަތް ކުރާ ގޮތް ބަލާގެން، އެރަށްރަށަށް ގޮސް އެތަންތަނުގަ އެ މަސައްކަތް ކުރާ ގޮތް ބަލާ، އެކަން ދަސްކޮށް، ދިރާސާކޮށްގެން. އާދެ، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އިނގޭނެ ޔޫޓިއުބްގެ މަޝްހޫރު ދަތުރުވެރިޔާ މާކް ވޭން. ބައްލަވާލައްވާ އޭނަ މި ދިވެހިރާއްޖެއަށް އައިސް ކޮށްފައިވާ ޑޮކިއުމެންޓްރީތައް، އަޅުގަނޑުމެންގެ ތަފާތު ރަށްތަކަށް ގޮސް އެ ތަޖުރިބާކޮށްފައިވާ ތަފާތު ސަގާފަތްތައް. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ ސަގާފީ މުއްސަނދިކަން އަޅުގަނޑުމެންނަށް ތަޖުރިބާކޮށްލެވެން އޮތީ ރަށްތަކަށް ގޮސްގެންކަން. އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ ރަށު ފަތުރުވެރިކަން ތަރައްގީ ކުރުމުގަ ދިވެހިރާއްޖެ ޚާއްޞަވެގެންވާ ގޮތްތައް. އާދެ، ރަށު ފަތުރުވެރިކަން ތަރައްގީ ކުރުމުގަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ އެތައް ގޮތަކުން ޚާއްޞަވެފައިވޭ. އެއީ އަޅުގަނޑުމެންގެ ކޮންމެ ރަށަކަށް ލިބިފަ މިވާ ގުދުރަތީ ރީތިކަމުގެ ސަބަބުން. އެއީ އަޅުގަނޑުމެން ކޮންމެ ރަށަކީ ވެސް ތަފާތު ރަށަކަށްވާތީ. އަދި ރަށު ފަތުރުވެރިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަށް އައުމަކީ އަގުހެޔޮ ކަމަކަށްވެ، އަޅުގަނޑުމެންގެ ސަގާފީ މުއްސަނދިކަން ތަޖުރިބާކޮށްލެވެން އޮތީ މި ރަށްތަކަށް ޒިޔާރަތްކޮށްގެން ކަމުގަ ވާތީ. އަޅުގަނޑުގެ ދުޢާއަކީ މި ރަށު ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގަ އަބަދު ބަރަކާތް އިތުރު ލައްވާށިއޭ. ކުރިއަށް ދެވޭހެން ފަހިކަމާ ތައުފީގު މާތް ދެއްވާށިއޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.